皆さん、こんにちは。この動画は前の過去形の動画の続きです。ここは過去形の時制の ind の例を見てみましょう。動詞原形ははです。意味は来る、来ますという意味です。はい、形を見てみましょう。動詞の原形は足す時制の ind 足す png になりますね。注意ポイントは、動詞原形の形はじゃなくて、これを短くしてはになります。動詞原形はで、時制は ind で、その後は png が来ます。形を見てみましょう。私の場合は、நான் வந்தேன்になります。足す ind 足す en ですね。ind en வந்தேன்になります。வந்தேன்。私たちの場合は、நாங்க வந்தோம்です。二人称、あなたの場合は、நீங்க வந்தீங்கです。ind இங்க வந்தீங்கになります。三人称、あの人の場合は、அவர் வந்தார்です。ind ஆர் வந்தார்です。女性の場合は、அவங்க வந்தாங்க物の場合は、例えば手紙が来ましたの場合は、கடிதம் வந்தது ind அது வந்ததுです。手紙はகடிதம்です。もう一つ例を見てみましょう。次の動詞は、நடです。நடは歩くという意味になります。それで一人称、私の場合は、நான் நடந்தேன்です。歩きましたはநடந்தேன்です。nada ind en நடந்தேன்。私たちの場合は、நாங்க நடந்தோம் நீங்க நடந்தீங்க歩きましたの意味です。நடந்தீங்க。三人称は、அவர் நடந்தார் அவங்க நடந்தாங்க物、例えば象とかயானை、நடந்தது நட ind அது நடந்தது。象はயானைです。この動画は少しでもお役に立てたら嬉しいです。見てくださってありがとうございました。